ပိုင်းဆောင်လေးများဖက်ကြမယ်ချန်နေရနေပြီးတော့ပြန်လဲကြိုးစိုးလိုက်ပါရစေထောင်းလွင့်တန်ဆက်ပေးချင်တာတော့တိုင်းတာအောင်မြင်ကြရေးတာထားတဲ့ကိလေတာဤတာကောင်များဆိုရင်စိတ်ဝင်စားဝယ်ဆက်လက်စားဆောင်ကိုထောင်းလွင့်တန်ဆက်ပေးမှာဖြစ်ပါတယ် ဘသူတွေပါလဲဆိုတဲ့အတွေ့အကြုံနဲ့အင်းရှိကံဘက်ကိုခတ်တုတ်ထွက်လာလိုက်တော့တယ်အင်းတကားပါဝါမှာရက်ွက်နေမိမှုနဲ့လူစိမ်းတယောက်ကိုတွေ့လိုက်ပြီအင်းနဲ့ဝင်ထိုင်ကြပါအောင်ရှင်မယက်ဆောင်နေတာအားနာစရာကောင်းလိုက်တာဒေါ်ခင်မေကျိုင်းကလူစိမ်းတွေကိုအကဲခတ်ကြည့်ရင်လည်းအဲဝတ်ပြုတ်စကားပြောကြလိုက်ရတော့တယ်နေမြေမှုနဲ့ပါလာသူတွေကိုသူမလုံးဝမသိဒါကြောင့်သူမရဲ့ယင်ထဲမှာစိုး
เอลี่กูลาตั้งวิญญาณจอบเพื่อถอดตัวจะไปเล่าต่างชีวิตให้เพื่อนเดี๋ยวจะอาศัยอยู่ยังจะมาเอาเปลือกทากิโลยาบาร์เลยปลาลายลูเซนิอากาจะอุ้มยานาดูจีไลจารีนาบิโอมาอาณาเรลิตันเองอ๋อกูลาตั้งวิญญาณจอบเพื่อถอดตัวนี่เราตัวมิเชลเลนิบาซิลีจันวาตุยเอตังเอเจไม่สวยอังกูกูบ้าขี้จงนานเอลาดุยามาตุยเอลายดาจันวาลาดุยเอจังลีเปลือกเปียบีบ่าวเนาะเฮ้ยเก็บมาเชยกูกูเปลือกยังไรบ้าไหมอู้อังกูกูว่ากูเป็นมาเจเลมติวเอ็มมาเจไม
ကျွန်တော်တို့ပြန်ဝင်ပြပါအောင်။အဲ့ဒီနေရာနဲ့နေမြေမှုတို့ပြန်လဲထွက်သွားကြပြီ။တော်ခေမိကျိုင်းကအဲရိခါကြမှာအမျိုးမီမတည်သေးတဲ့စိုးရိမ်စိတ်တွေလွန်ပပြောက်ွယ်သွားပြီလား။တမတချောင်းကိုခြားလိုက်မိလေတော်ရင်။ဒါလေးနဲ့နေရတော့သူတို့စကားပြောကြနေရတွေကိုစိတ်ဝင်စားဟမ်းမပြ။လူငယ်တမဝဆောက်ကစားနေသေးတယ်လေ။ ตาลีนายนายก็จีบีจอกเคเมจัยมาซอยมูรีเนตอกะรีเชนด้วยคันซาละยาเรด้วยตุมะเยอูกางโกมะติมะตายันเยเนญิยีรีดอมมาเลลาอ่อเดตะเกเรอตาลีนายนายมาจะมะปี้เดกะลีเตียวปัญญาตัดตะอูพี่อังโลมีบะนะปากะชิมะจัดทาบิรอโจซาเกดอญะเลตาลีนายนายกะเตซาเชนซามาตะมาโจดะทูจุนนายบวยาอะจาวมะชิรอบาจิจอกเคเมจัยนูมาดีตาตะอูดีตอตาน้าวแทยาชิเกเดยินทวยตะมีลีมาเล မီးတွဲမှာပဲအတဝါယောဂနဲ့ဆုံးပါသွားခဲ့ရပြီဒေးအတွက်တားပြစ်သူနိုင်နိုင်ရဲ့ပညာရေးကိုလင်မယားနှစ်ယောက်စလုံးကလေးလူရှူထားခဲ့လိုက်ကြတော့တယ်အခုဆိုရင်တော့မှနိုင်နိုင်မှာလူပြိုဖောက်ရွယ်အောင်ရောက်နေကြပြီပေါ့တကယ်လဲဆိုမေဆိုရင်တော့ဒေါ်ခေမေကျိုင်ဆိုပြီးခင်မောတဲ့ရဲ့ကွန်ထရက်ကြောင့်သာဒေါ်တက်ခွာရတော့လေသူမရဲ့တက်မှာလေးဆယ်ဝန်းကျင်မျှသားရတာလေတတော်ဝင်တော်ကရောဆိုတဲ့ခ
ဒီနေ့ကတော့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 
Tiếng lì miêu nè anh đi sạc hẹp nhằm anh nghe dễ đẹp hệ dòng gà mà phía bà rì. Đào nguyên giá dễ đẹp hệ nguyên tử hòa, sạc hẹp mơ nguyên ông nhanh thẳng ngô, là yếu tất nhiên bù lại đi. Sẽ hậu tuy trần lưu sụ bì rò, ế thầy nè ưu yếu nì bà rì xìa. Ê là xìa xì lưu bì lại hàm là xìa. Ê cao mì, ngã xì lưu bì lại bà quá. Khăn á chả mà bên dễ đẹp hệ nguyên ngạ, sạc hẹp mơ nguyên ông nhanh xì gô, thành ra bà già, chân ông bà mẹ cũng như bị hàm lệch rồi, mấy gì bà? Yao Shi là từ nơi quân nam mà trở ra, thành cô mà quen thấy lại chạy nhanh, trở mà sa đến sa gà biểu là bị. Chân ông là để cái sa gà, ông mua đại mua được là cái làm hậu bảo bia, mà tiếng anh sẽ phiền đại đại là biểu thành bộ ở trong gia trên làm phiền bà cháu, ở trong là cái làm bà cái nhá. Hậu cái bà, ở khu lô phía thu phía đan này, mua cái này bắt đầu sinh hoạt ra lại ở trong gia rồi, chỉ số thu bây giờ mà đi. Ờ, hiện nay nuôi. Thì hạ chàng cha tên là bố mù, mà chàng đỉnh yếu thu thả bố lưu lì mẹ nó. Sắc hẹn mù yếu sắc hạ chàng, đủ đá chá đi ảnh vấn lạ rì. Tàn đàn chá tùm hậu, ạ chàng cha chá đuổi gồ, mà chàng đỉnh yếu đoạ, ạ xanh thế nìa yếu thả lại đồ rì. Thì nào mà rò yếu là tù nợ ưu nè trụ gà, xa trẻn bì rò sắc hạ bìu lạ bì. Ok, chân ông nà mẹ tàn là suy bà. Chân ông nì yếu đập chà mà xì rè ngập yếu chà nì mà, khuy đế gàng yếu thông nì yà gà nì, bố yê anh nà yà nì. Tên ngà mà kèm phía mì bì rò, lại yếu ở tì bì ạ chàng cha rà hà. A gong sông lô mày ubi ra la bia ra ba. Ni bao, kamia yé tập hết sơn sura ga, bụi tang bia ra lê. Nào bia yé tote quê sura, kamia mùi tare quê la.
ไม่เอาเปล่าบุรีคุยอาตาเป้ใช้อาวุธทายเช่นบ้านเช่นแต่ดาวเหวินดาวฮะอุลาตั้งวิ่งเช่ามาขมยาสักแค่โมวิ่งออกมาเงาสบายกูแล้วเนี่ยเขายังเนี่ยอดีตเนี่ยจะไล่มีดอะไรไปเอามาแต่เป้ใช้เนี่ยมาขมยาเนี่ยไม่ต้องอาเซียเจ้าเนี่ยเสียหนีดละจำมาโมเชื่อตาตาลายอาเจ้าจ้าละโอ้ไอ้ลมมาเอาเปล่าแต่เป้ใช้มาติงอามาเก็บเสียเสียมาสีเปล่าทำไมไม่ยี่จีเรียอาปูน่าจะคู่คู่ทลายเนี่ยสุร ท่านนี้น่าจะเนี่ยลาบอยู่ตามเวชินีลูกท่านฮัลโหลบ้าสักครั้งโมวิ่งออกมาเนี่ยเส้นสายจีดอเลยตัวพี่แกรักกับตัวบ้าใจลูกสุยาใจน้อยจะพาเชงโอพี่แกไม่สุยาเลยจีนั่นเลี้ยงจอดีเย่มาจีนั่นจะต้องนัดเดาสุยนี่บงยาเลยก็มีเลยจะน่ารักคู่เวลาจีบ้าไหมบ้ามาพี่จอดเลยกิจสารกูเชื่อตัวเราบ่เลยอะคุณลาบอยู่อาจารย์จ้าเราเลยจีสุดมาเลยเชนเอพี่ดูสุระตอนนี้ยังเวชยาอาจารย์เอาเต็มว่ากิจสารีบอยู่ตอนนี้ลาบอยู่อาจารย์จ้าละฮ
ก็ลาลาตัวจีจ่ายเอาเนี่ยมาในงานเยอะแต่พ่อเวนี่เนี่ยน่าจะเลี้ยงในเรื่องต่างเวนเช่นนี้ได้ไหมล่ะอันนี้เราโน้ตจานี่ยามีมาเข้าบ้านละมาก้ามูดูใจสุรากะเนี่ยมาอยู่เฉยๆที่ได้จ่ายไปเลยถ้าจำไม่อามูละเยี่ยงสิกูได้ไล่ป่าสาวยามีด้าลูกเจ้าไม่รู้ภาษาไหนล่ะจ่ายสุราอเมชิบาเช่จะมาตัวเราลูกเจ้าไม่รู้ยาวลาเนี่ยตัวไปรู้ดังพิวหามาเวเช่จะมากรานเยอะสักแค่ตัวเต็มตัวเต็มสั้นๆนี่อะไร ทุกเช้าถ้าพี่ตัวนั้นทัวร์ลาบีเยอะแต่พ่อวันนี้ก็จุลัยเดย์ด้วยโชคดีไอ้แค่เรื่องของพี่เหมือนตอนลีดอเรย์เอริกเลียจะไม่พี่บ้าเหรอใช่ถ้าจังเยอะได้เรื่องยันนานไอ้แค่ในเว็บบอลนี่อะไรอ๋อตอนนั้นเสียไปเนาะสักแค่ว่าวิ่งยังไงอ่ะซีมาเก้าหันเนี่ยมาเช่าชาบยอสุไลเดย์จะเข้าไม่ใจงานรอบยันหาเปียตัวเรย์ที่อยากจะเข้าไม่ใจในนี้อะไรจะน่ารู้เยอะสักแค่ของลาเซียอาจารย์เชนี่เรื่องสุราจ้าไรลูกถ้าจังมีอะไรสุราที
Cuma kemoli, tu tolai terdara na balau dalam sini. Kau ini soal tu tolai mah, cepat cepat bobi ramai ni terbau sih. Aku apa yang lagi yang lagi ramlo, seni dia ni ni soal yang mirap no. Tadi aw, saya sekarang la, atau saya aku ni dah yang kau mula lu segu ni apa la? Aku aw, lucu mana yang la ni? Aku hendak soal lu pihak orang apa ni? Tapi, ye ya si ciri yang la lah. Cuma kemoli mah kau tolai mah jono, mahu jangan kau mau no. Cuma ini adalah yo, atau jalan pihak orang mirap la sih. พ่อเหรอเลี้ยบาสีเพื่อบาสีดองจากเขมีใจงะอาทิตย์ละลีตาเนี่ยเปล่าเลยเนี่ยตัวมาเย็นแล้วนะพ่อเนี่ยฉันบาสีก็พิทาเลยด้วยสนิทใจเดียวนี่เนี่ยอเมริกาเป็นส่วนใหญ่จังจานในวงชมารีโอ้ไอ้ลูกจะมาเข้าบ้านอุบยาจะน่ารักเลยจังยังอ่ะจากเขมีใจเขมอุลาแตงวิเย่พาตรินสนานเอามาจานลงมาเข้าบ้านตัวตอนไล่ถอดตัวเราเลยจะน่ารักบ้ามาตีเขมีบ้าถ้าจะมาเข้าบ้านอุบยาเสียมาการมาเพียบบ้านเนี่ยล้านเลยจังยังอ่ะจะชาบ้า แต่ช้าสุดเลยเปล่าใช่จะมาเย็นเนี่ยปุ๊บมาต่อการเรียนหน้าตาละกูเอ้กูลาแตงวิ่งหน้าจะคู่กูมาเอาเปล่าอย่าอันไหนเจ้าหนูจะคู่มาเอาเปล่าจะน่ารู้ยังล่ะแกนะก้าหัวใจฉันอ่ะที่อุตส่าห์ล่าสุดยาวหลายจังเกี่ยวกับเจ้าเอริกเกี่ยวกับเจ้าจะคู่ป่ะสักครั้งมึงเหยียดจะก้าเจ้าเจ้าแค่ไม่ใจเดียวเนี่ยลงในวันเสาร์ตัวบีจะไปบ้านอังตังสุดตัวรอแค่ละมาแค่กูทันทีละอุตส่าห์ล่าสุดก้าบารีนี่ล่ะจังจ้าเกลือบาลี จะมาว่าฉันจะแก้หนี้ไปไหมแก้เงินเช่นเช่นนี้แกจะว่าเลยตัวนี้พัฒนามาเล่นเพี้ยแค่จะว่าเลยจะแก้ไม่ใจง่ะไอ้นี่จะพัฒนาไม่ใช่จ้าแต่ถือเป็นเจ้าหญิงจุ๊บเลยเขมอดีเอเชียว่าบ่มาอาบิวเนียมีเขาบอกเลยอุตส่าห์ล่าสุดอาจารย์จ้าเลยแกจะมาไอ้ไว้ฉันวันจันทร์เอพี่มีมาเขาบอกเลยจะแก้ไม่ใจนู้นก็เป็นเจ้าหนี้มาไม่ทันเลยคุยอ่ะยี่สิบหกยี่สิบหกยังไงบ่เอ้ยอันนั้นนี่ทุเรศจังลาเปล่าตอนนี้ฉันตัวจะม
ไม่ใช่ว่าเงาปกคลุมอยู่สิ่งอ่ะมันแค่มีเนี่ยเพียงตัวเดียวข้าก็ติดต่อไปเนี่ยส่งในใจตีรอเลยเข้ามาบ้านเลยทุกคนไม่ใช่หนูว่าเช้าตั้งแต่เช้าทาร์ดาฉันจะแก้ยาสูตรตีทาร์บ้านเลยทำไมไม่ติดต่อไปลูกอาจจะไม่ติดไปไม่ปุ่นนั่งอ่ะทุกคนไม่ใช่หนูมุ่ยทาร์ดคุยกับเธอเนี่ยทุกเนี่ยรอตีทาร์บ้านไหนมาเลย อุตส่าห์สุดก็ตัวยังยงจีมูเน่พี่บอลในเจนวีบอมาป่วยเลี้ยงยาตาสวนเองเชิญเลี้ยงเจ้าสุไลพี่มาเลยอะไรมาเป็นทุกเคมีใจเลยแต่มาจะมีอุปยังเลยตัวพี่เนี่ยอ๋อจะมาที่บีที่บีเชื่อที่ยาสุรมาด้วยไลมิวเลยลุงแกจะไปแล้วก็เอ๊ะเจ้าที่จีเอซีมิวตีด้วยลูกมาลงดาวกูไรมาเบี้ยวจันเนี่ยมาเบี้ยวทั้งไลมิวเลยจะมารอตาตัวมีเงี้ยไม่ใช่หรอเอ็งเวทเรื่องสาวตาตัวมีหลุดแต่เขาเซ็นพี่บีแต่ช่างมาพี่เอลูกฉันเนี่ยมาเป
ย้อนสู่ไล่เด็กสักล้านหนึ่งก็เป้าเท่าย้อนสู่ในจันทร์อาเปียไปเองแต่มาเอกเขมาอุลาตังเวอินเดียมลาเจนบอกมาส่วนใหญ่จังจะใจรีบอยากกวาดตัวไปตะเกิดดูส่วนใหญ่หันมามาเพื่อดาวว่าจีผู้เป็นตัวกับพี่อันนี้เลยเจ้าน้องจงเกจังเวงเกย์ยืนรีบอยากดูมาเขมาแต่ด้วยอับอุยเสียงพี่อันนี้จะลงมือเย็บเองถ้าว่าเราลีแต่พัชงาลุรีนี่เลยที่ป้องนั่งงมขันในน้าสุรมีท้ายจังเดียวเปลี่ยนพอไปรอจนนั่นแหละจูบีรอมีพี่จ้ามาบอกเลยเกล้าตาเราจะ
ไม่ใช่เจ้าดีตาอพยพมาโง่พอทุกอย่างยาชีเลยไม่รู้เจ้าเวเนตุเย่ตัวมีเนี่ยเปลี่ยนลายชนะเพียบไปเลยไอ้มาเนี่ยแล้วก็ทุกข์ชาลูเช่ที่กี้สาวจะมารู้ดังว่าแม่ทลายบ้าแกมาเอาตาไอ้เดี๋ยวก็ไปได้ผู้เปลี่ยนลายเปล่าน้าพี่ว่ามาหัวจังเดียวจนเนี่ยดูเปล่าเปลี่ยนลายเปล่าเนาะมันไม่บานเนี่ยใจละโอ้ไม่อะไรเปล่าเช้าตาเรียกจีเจเนสุเลจีบจีบ่ตัวจ้าตัวรู้จีเจนามจีอาลูเช้าสักข้อตัวเนาะตาไม่ไล่
ไม่เก็บเพื่อตัวแล้วก็สวยท่าตัวเลยไม่อยากเลยป่ะจีอาลูกะนั่นแน่นอนกันเลยป่ะตัวใจด้วยท้องแข็งไม่ใจแน่เอาตังนนี่เอาเยอะนั่นสิเนี่ยน่าจะตัวจ้าเราโก้ประตูมาตรีมีท่าไรไม่เป็นเนี่ยเพื่อตัวบีมาเปลี่ยวใจเย็นเอาหน้าจ้าจ้ามามีป้าเยาเยาเนี่ยจะคุยกูจุดไรจ้าบีอุ้ยเอาไงมาเสียดายจ้าเราโก้ไม่ไปเปลี่ยวใจเลยจีเก๋เอริมีป้าป้าเนี่ยดูสวยเปลี่ยวพอใจเลยสังวะป้าก็มีท่าเลสระที่เนี่ยช้าช้าตีอาราโบ
ไม่ได้ในเดียร์ยาเทมาแค่ไม่ยันไหนอ๋อทบผลลัพธ์เฉยๆด้วยอาลงอ่ะคนข้างกูไปทำอะไรจ้าหรอเร่เนี่ยพูเนี่ยโมไปเถอะจ้าจ้ามาดูผลลัพธ์ยาบ่าวขนาดจ้ามาเป็นเนี่ยดูสอบบ่ได้ตีมาอภิยะทบผลลัพธ์เลยหรอเร่เนี่ยเจ้าเรื่องเพื่อชาทบผลเจริญแต่เราสมาร์ทจ้าหนูนี่เนี่ยอเมริกาทบผลพิเศษไหนมั่วจ้าจ้าแค่ไม่จ้างกูได้ดูนู้นสอบจ้ามาเร่ถามว่าตาอุบลีบ้านตัวงาจ้าหนูตาอาตมีอากูนี่เป็นอะไรไม่
Orangu, Kaune went Sailayati Nebabi. Matadari Asoma, Mamadari and Lenepse de Mey Zadineda. When can I move Puke Lidore? Tama, Tama Magami Barishi. Take a son at Patalu, now Daddy Ale Yaki Babi. Tama Alongo Pioso Winka Mamishi. Erizagada Asomaro, Sate Lo Shalai Dua, Antam Pile Piali Dome. Talking me Tanga Zagapio so yene, Antabago Lady Ladiga. อ่างตองตั่วอะแค่ตุ่ยตั่วซี้จันน่ะผิดไปเลยเมะตะลุซัวเมะซอยิงอ่างตองกะติเกซะมาจ่ายหาบาจีลิจอกเคเมจ่ายสกาซ้องน่ะเนกาดไรบาผิดเดอ่างตองกะญะซีเมญนาเป็ดบีเมียวมะเลเนถั่วกว่าตั่วยันแฮมเจนนี่จีบีลิเฮ้เยบอเอริลุละไถ่คันไลบาวุยอมญาเยเป็ดตาเรอเมซะกาจาตะจะจีอะอะเถ่บาไลละไถ่เนจินเลซัวละไถ่คันไลดอเรตะตาบาตะบอนะลุดาเลบยาจ้องมาบาเป็ดชีลุเล ดรายเวอร์อ่างตองก็มะคันเซนเนี่ยหลีตันอยู่เนี่ยจำเจียนเมกอนทุ่งนี่ตีรอเลยเอริเฉยเลยมาเว้ยดอกเคเมจายก็ช่างเว้ยฉะไปรอโง่ใช้ไล่ดอราขะมะมาอะเปียไม่ใช่ดอกเคเมจายเนี่ยเปาะปะเมสกะลงนี่เดกะอะเพียถั่วละมาเว้ยเลยไส้กูเอทับมาล่ะเปียเอริสกาจาดอกเคเมจายก็อ่างตองเมญนาโกตะฉะจีไล่ดิตุมาจีก็ย่อเยยะไหนล่ะเรกาดรายเวอร์อ่างตองมามะทู้แซ่คินไล่ไปตุข้องไก่ใส่จาตวายเนี่ยอะตันลงว่าถั่วมาลาเราเว้ยเนี่
ဒီလိုတွေလောင်းနေမနေရောတွားမယ်ငါတို့ဟာမယ်ပြောရင်ကနေတားပြတူနိုင်နိုင်မှာပြေးထွက်သွားလိမ့်တယ်စမပြေးတူလိမ့်လို့ဘသူကမဝင်ထိုင်လိုက်ကြရင်လေလုံးဝစန့်ကျင်နေပြီဖြစ်ရမအောင်ထောက်ပေါ်ပြတာနေတယ်ဆိုတာသိခဲ့ကြပါပြီဥလာတန်းဆိုရပြောပြကြရဒေချဝိုင်းမိသားစုရဲ့အခြေအနေဥလာတန်းဝင်ရမိသားစုအိမ်အောင်ရထွက်ပေါ်ပြောပြနေတယ်ဒေါ်ခေမေးချမ်းရဲ့စကားလုံးတွေဟာအဖြစ်ပံကိုအဖြစ်
妈还打针表你的为你你来家里的人这让妈妈也要是马上来表来见你阿萨布的妈撇不给亚人真的也等你亚撇目不吗这来把国王当然楼上目表目了为表表示了呢这边的哪里吗可没有我们把给你手电也拆拆过了用来比较咱们是吧没有的在这里他来没亚干了这可以没在表你也拆吗都变了你啊可没有也所以这年哪不吗再要你的是吧真的如果你妈那年也得陪你也年轻有陪哪有顺利偶然定年啊明年追口身上你给了我国王当没地打路撇把里面阿库鲁可没有潘西亚的给啥个乌拉当我也有了我我表在那个独破对西来亚的一切来帮问你的爷爷是李丹啊不给你定年一岁算脱破了给真撇比的
对呀，面冷这瑞马嘞，姑妈的幺宝妈，不吃点爱看啥尼亚的给都撇包你的包。这批个普通面啊，阿啥啥爷爷早上阿头开家为美，麦高姆虽然三个月没收入三百个，但得干头边尼亚罗阿天沙巴为嘞。阿天尼爷爷个，这样虽然宝妈，早开没在那过往道路，不帮上月楼层给家的虽然阿天沙巴当尼巴嘞。昂当嘛，巴拉康嘛，别么表奶奶吧，早开没在耶。晒得么些，老爷买买瑞照，闹大几耍下给人我最真瑞个，超看你把这笔个，超看没在啊，妹妹妈个，闹大几耍下里样的，今年别打耍偷跑问看这个，表叔给巴罗嘞，怎么这片呢不得比了，阿妈带特殊问看多嘛吧，这个人嘛，三里的八干三里地，苏德路玻璃，妹妹比了阿到阿早的阿年年，阿早的阿苏拉撇包拉的苏拉，阿苦好怎么过的总对阿比了，表阿么了吧呗谁？南大的亚萨卡瑞呢，表叔呢也召开美赞亚萨卡龙瑞个那场宴呢。周报也是给的，乌拉单位也没来那龙表单那些个，那龙之间要多给亚片了嘞。乌拉单位，阿尼萨又来单呢，美达苏来，阿尼萨开嘛是也参外的外我为有，阿车站里谈给咋嘞？乌拉单位个，眼神阿边，照片阿没来瓦萨那八个人都撇的，他家们在照他那个阿楼上来的，老板给在那撇别的。奥特是一部阿妈，在找问到撇地铁路干个人呢，找看没在呢，阿张爸给的路收押几多没？找看没在吗？都马在阿达子的乌拉单位个，在找问到收的工不干的那个慢慢来转，那太开心了撇别人。在路亚家啥嘛咯？阿身边草木一路收押到伢，哎那大队伢拉人呢伢，乌拉单位嘛，哎那一天都挖的那把的，找别出的阿路丢的，他再慢慢捞开的。在路哎那找到乌拉单位嘛，阿达里在泥巴边水泥给皮包。哎呦啊都可以没在阿达嘛杀过那弟弟送用三位师弟的。这老阿达挂哈你用的嘛嘎咪咪哇的那的乌沙比的这段得了你们呀嘛谁才没带三母人没咋看那撇波拉罗的。大地要冲阿拉给撇脑的大马路人是这么一刚度嘛后这么别读这屋撇脸没破拉给真的。脑的乌沙撇脑的没人的马们送把多给这段大一的没有的乌撇卡就他来着的。乌拉单位一年变成用来的这种马这家里的事情偏偏妙妙在内了。哎呦啊哎你这家里有过来毛病没啊带回来记了照片出现你啊妈里啊破的黑的破他比先毛的马这样够爱人他来的。哎呦对吧啊啊他给来成啊比乌拉单位也干这么变来这个真的偏比的。哎呦我们家看那照片出现着你要咋单位呢我的压力别别抽烟了给压力的。你好你是你的我的压力够单位的对吧啊当啊他想给的嘛咋吧不够了。比方没说呢，阿达里在文件收到伢哩，哥看那片话，没么大瑞阿拉瑞么别别的哩，照看没咱也在那工业转哦，俺当得先给伢罗来哩，给里达在那工业也阿买毛嘛，道理道理，俺们别的三个一百嘛，三眼照照，毛衣表给弟弟的个，都罗也跑遍你家哩，趁你宝妈一三米来的乌拉单位个，照片出来你的尼玛，都罗被俺当哦，哎妈那龙表这边没钱给呗，阿拉没一边比较大有了。那不要俺娘来讲了给我呢，咋啦？走呢，赶走呢，俺当我迎接了来呀巴罗嘞，俺当你呢嘞，得保准门口亏撇多阿比，这路亏没有个压给喇叭味道。妈妈在呢，等下打刚刚这车子刚破来呢，没事个，哎路对瑞个，俺当这来看望看来呀微博，阿些个都听得了么好吧子？阿这呢阿老我谁啥没呢？撇的乌拉单位个，俺当做人嘛，别多比人闹干呢，来多给里头嘞。追趁他的代码为开没在那昂当路苗子开你那个苗娃趁着追命来呀罗比乌拉单位嘛找到了一批杀干了神秘的段都在狗都没听那边撇多少的哦没路啊阿贵呀嘛这路被激怒你在那玻璃没路趁你我们等下骗你给他咋话不够啦他讲得怕来比昂当我这边变开比让阿拉唱给他呗哩没路啊哭了把表情咋地哩得啥没人没路你那个有比嘛没掏没掏地下啦没钱买牌呢，可肉可怜呢，没来呀那么喽。到了那乌斯楼，登楼瞧瞧，大背景，没表白你了哩。没登楼陪你用不啦？乌拉单位来提嘛个，阿没别的那变化个，到了狗前头他那边哩。到了那乌达，不如现在白龙马没伢来弄了，提来伢的昂当啊。小弟呀，乌拉单位谈个，到了狗龙表文来比着，将来带些生来着哩。昂当看文来的现在，乌拉单位来提嘛。阿那边那龙表在那嘛，看来那是个连顺扎多的钱。那乌达龙拉推拉呢，都这边过这边偷钱的家伙嘞。阿大爷见他们家大拉么喽，乌拉单位嘛，昂当奥古要多阿罗嘞。阿里嘛被昂当也来追哦，阿那边穿身阿东表嘞，他手干要拉比。
Every Amelai Dago, Tokemi Zangurai Tabila Tanapia Biri, Aldanga, Tokemi Zango Lanzi Lady, Dugo, Ango Dene Zeng Gangi Yalai Dam Yalai Dani, Jewe Sensami Robe, Ula Danguia Yuago, Singa Singa, Tosai Tanai Dora. Pioi, Edonga, Tamaroni Ausalo, Palalo Pagay Mamatia, Piedara Ravelli, Deburonga, Lelosabe, Lokemi Tavime, Atenia Paloma, Pian Pupian Lomayarode, Apia Soyeli. Now do it drama Nayoda, Gautan San, a fish shadara. Aldango Doriani, Indian Kaibi, Dugurana Lumati Dumati, Dennis Ingo Bianaki is Ripu Yaki Zarabi. Talking me Zanga, Sakamo Wayam Yango, Puya Wink and Yosuyama, the Tanya Shayene, Sizala in Yerigo, Dobiani Lidora. Now Dama, Dama de Sago Tala Yene. Pure Mesuino, Tama came on Dene, Aldano, Dobia Tadarago, and in up on Wednesday Alonga Dita Tarabalashe. ตัวอเมียลุโลตอบเยอะทัดดาวเองมั้งล่ะอากูเกย์ซามาอังดาบจะลาเราเลยแต่ดูมาไม่ติดเลยจะมาเข้มอ่อนดอเรมาชินีเดสุระหัวเงาติดทับิทับไปเลยมาพูดละที่ฉันเองไปตัวลางกูไปดูมาไม่ได้อ่ะงับย้อนใจเนี่ยมาไปยานเรนเจอังดาวเนี่ยดูมีมีอุปยไลจ้าเลยยานเรนเนี่ยส่วนใหญ่จะกันเลยจีนี่อ่ะมั้งล่ะแล้วงูพี่ตัวลมอยู่ท่าเกย์จ้าเราเลยอากูรู้เอียคุยอ่ะตัวที่เกย์อันไหนอยากไปเนี่ยจีวยัดทุกอย่างอ่ะอากูรู้อากูรู้ จะเข้มใจมาตัวพี่เดียวเปลี่ยนเลยพยายามเปลี่ยนส่วนนี้ที่เอาอุบลีเอ็ดเจดันจะเขียนมาโก้ตัวเบาๆน่าเลยตัวนี้ช่างมวยช่างงูไล่ดอเลยน้าดอมาเย็นนานๆเนี่ยสกัดลงเอาทุบพอเปลี่ยนเลยเดจะมาตาหรอจะกินสาวพามาไม่ติดบ้าเลยตัวพี่กูแรงอ่ะตาบ่มาเขียวมาใส่ดอตัวเล็กเข็นด้วยมือมือชิบ้าอู้เส้นซาจิโร่จะมาหรอฮะไอ้มาไม่ทันเลยคุยแล้วมาตั้งสามสี่ลูรีบ้าไปเลยแกสีแมวตาแข็งจ้ารอมาบ่อุลาแตงเวียเปลี่ยนสมุนเนี
อาเชนว่าเบาเชนอาเชนสวยเปลี่ยวเยอะจังจ้ามาแต่ว่าจ้าจ้าลายอาเจ้าจ้าแต่งแต่งมือสีจันทากิจาราวะน้อยจ้ามาองตองตัวเรียบยาลาบีกูกูเดียวเทตัวเรียมานี่เกเรสระอันนี้ที่เอาสกัดเปลี่ยวทาบีรอเชจ้าลาลูกกูเปลี่ยมลาโรมาเชสักแค่งูลาอาเจ้าจ้าแต่งแต่งยังมาองตองบัวมาเลยแต่เนี่ยเชจ้าจ้าลีเมลูเทน่าจ้าราวะคุยอะคุยอะเชนเด็กเฮียนั่งงูยาบีพอทุ่งไล่เดือดอะคุลู จากเหตุการณ์จากการกู้สมบัติภายในนอเวนิผิวโลกเคมีเยียสเวมูอภิเษกนานาจีสวาชาตัวบางอย่างลีโดเร่เซนเซลูดารีเอกิเลตาอเมย์มาโมฮารีพงนันตัวเรขามาโรมาเล่าเตนเอลูดคุกโกไม่เมสวาผิวโลกจุลโลกเกจารีกิเลตาเอตากาลีตะเพยในกองโชคยาลีโดเร่ไม่มีเลี้ยวจากเคมอปอมาฉันไม่สนับสนุนเรื่องล้อลีพับยากิเลตาอเมย์มาจากตัวบ้านเชิงเกวเมย์เปียวเจนลูซิกาอดีตยารีอาลงอพงตัวเกติดาเพียบลีโดเร่ จะเป็นไม่มีเลยเจสุติสากุมาเมทาวทากาบาบายไม่มาตาตัวปอมาพบยาเกเรอังตังเกตุโตลูไม่มีกุมาอพยพทากเจมาไม่ยึดตัวอพอขอตัวเจเนตาจุนีบาจิโรเร่ทั้งลูกพี่อาเมสุยโนตัวนี้เอาเย่พิสักข้าตามากาหนังตาเนียบัวมาเลยทุกข้าบ่เนจงรียาอมีตามาเฮาบาลังลูดารีอันนี้เนอตีดียาเนอามาเมวิบันตงตาปิสุยโนไม่มีบัวแลนจังเก้าอ่างเจนเจสาวยันไหนมาสิลูสุดาวเวกันลายาบาโรเร่ ที่สั่งล่าสุดเนาะทางกูอยากกูจะกูกูในตรงงานอเมริกาพี่เพื่อเคเรียกูเก่งตะโบกูสายเอ็งพูดไปเนาะแต่ชาติต่อจากอย่างนี้เนี่ยชีพพูดยังเลยทาราพี่บาร์เนาะโอเคปะแต่สาวลิมยาพัจจามิชนียานี่ถ้าเราเนี่ยนู้สักคนพิวานเช่นนั่นก็เรื่องมาสุดเลยโปรดติดใจในตัวสีแม้สั่งล่าจากอย่างนี้ก็สั่งล่าอยู่เฉยทั้งเรื่องเดินสบายมาพี่เดียวสามีของเจสุอาเป็นที่เก่งจ้าบ้าองลูกเดียวใจเนี่ยที่นี่สีจันเนี่ยนู้สบายสิที่เก่งไปลูกเจสุบ้าจะเลยส่งดีจ